สวัสดีค่ะพี่น้อง นึกว่าบ้านนอก ลืมถ่ายให้เบิ่งเนาะค่ะ ตอนที่ทำความสะอาดปลาเนาะ มื้อนี้แม่ครัวบ้านนอกสิเฮ็ดปลาดุกฟูเนาะค่ะพี่น้อง แม่ครัวบ้านนอกก็ล้างด้วยน้ำส้มเนาะ ล้างทั้งน้ำส้มทั้งเกลือเนาะค่ะ แล้วแม่ครัวบ้านนอกสิเฮ็ดปลาดุกฟูเนาะค่ะพี่น้อง ก่อนอื่นก็เอามาย่างก่อน เอามาย่างเนาะค่ะ ถ้าผู้ใดมีเตาแบบเตาถ่านเฮาเอาย่างก็ได้นะคะ หรือผู้ใดบ่สะดวกก็ไปซื้อเอาปลาดุกฟู ไปซื้อเอาปลาดุกที่เขาย่างแล้วก็มาแกะเนื้อ แกะเนื้อนะคะ เดี๋ยวนี่แม่ครัวบ้านนอกซื้อปลาดุกสดๆ มาเฮ็ดเอาเองนะคะเนาะ ค่ะ นะคะ ถ้าเบิ่งแบบมันสุกค่ะพี่น้อง ว่ามันสิเป็นจั่งใดเนาะค่ะ เป็นปลาดุกฟูเนาะ ค่ะ พี่น้อง แม่ครัวบ้านนอกก็กลับเนาะ กลับโตปลาแล้วเนาะค่ะเนาะ กลับโตปลา ย่างเนาะค่ะ เอาใส่หม้อ เอ้ย เอาใส่กระทะเทฟลอนเด้อค่ะ เอามาย่างเพื่อเฮาแบบ เฮาบ่มี เฮ็ดไอ้นี่ให้เบิ่ง เพราะว่าเพื่อเฮาบ่มีปลาดุกย่าง เฮาเห็นปลาดุกจั่งซี้ เฮาอยากเอามาเฮ็ดปลาดุกฟูเนาะค่ะพี่น้อง เฮาก็ย่างด้วยไฟอ่อนๆ เนาะค่ะ มันก็อาจสิติดมั่งเนาะค่ะปลาดุก เพราะว่ามัน อันนี้ มันเป็นปิ้งแล้วมันก็สิติดจั่งซี้ล่ะค่ะพี่น้อง ถึงแม่นกระทะเทฟลอนมันก็ติดเนาะค่ะพี่น้องเนาะ เพราะว่าเฮาบ่ได้ใส่น้ำมันเนาะค่ะพี่น้อง เฮาแบบย่างเอานะ เพื่อเฮา อันนี้เนาะค่ะพี่น้อง เพื่อเฮาได้ปลามาสดๆ จั่งซี้เนาะ ค่ะ เพื่อเฮาอยากเอามาย่างเฮ็ดปลาดุกฟูนะคะ ย่างให้มันแห้งๆ แห้งๆ เด้อค่ะพี่น้อง ย่างให้มันแห้งๆ ค่ะ เดี๋ยวถ้าเบิ่งเนาะค่ะเนาะพี่น้อง ว่ามันสิเป็นจั่งใด แล้วมันสุกแล้ว แม่ครัวบ้านนอก มันแห้งแล้ว น้ำมันแห้งจากโตปลาแล้ว แม่ครัวบ้านนอกก็สิพักไว้นะคะ พักไว้ แล้วมันเย็นก็สิแกะ แกะแล้วก็สิยีนะคะ อาจสิยุ่งยากจักหน่อย แต่ว่าแม่ครัวบ้านนอกบ่ยุ่งยากค่ะ เพราะว่ามันเฮ็ดง่ายอยู่เด้อค่ะ ถ้าเฮาไปซื้อกินมันก็ง่ายอยู่ แต่ว่าถ้าเฮาไปซื้อกินน่ะ เขาอาจสิผสมไข่ หรือว่าอาจสิผสมแป้งนะคะ แต่ว่าถ้าเฮาเฮ็ดเอง ปลาดุกล้วนๆ เลยค่ะ แซ่บ พี่น้องลองเบิ่งเด้อค่ะเด้อ จ้า พี่น้อง หลังจากปิ้งแล้วเนาะค่ะ ปิ้งแล้วก็เอามาแกะเนาะค่ะพี่น้องเนาะ แกะจั่งซี้ค่ะ เอาหนังมันออกเนาะค่ะพี่น้องเนาะ เอาหนังมันออกแล้วค่ะ นี่ค่ะ หนังมันเอาออก หนังมันบ่เอาเด้อค่ะพี่น้อง เพราะว่าหนังมันเนี่ย เดี๋ยวมันสิเฮ็ดให้อัน ยามเฮาไปทอดมันสิกระเด็นใส่เฮาเนาะค่ะพี่น้องเนาะ ลอกออก เอาออกให้เบิดเนาะค่ะ ค่ะ นะคะพี่น้อง นี่ พวกมันออก ออกหนังมันออก เอาแต่เนื้อมันนะคะ สิเอากินเป็นปลาดุก เป็นปลาดุก ยำปลาดุกฟูก็ได้เนาะค่ะพี่น้องเนาะ หรือว่าสิเอาไปเฮ็ดยำขนมจีนเนาะ แต่ว่าเนี่ยแม่ครัวบ้านนอกก็เลย ลูกเจ้านายเพิ่นอยากกินเนาะ อยากกินยำขนมจีน แม่ครัวบ้านนอกก็เลยจัดให้เลย ขอกินมาโดนแล้วค่ะ แม่ครัวบ้านนอกยังบ่ขยัน ยังบ่ขยันสิเฮ็ดเนาะค่ะพี่น้องเนาะ น้ำมันแม่ครัวบ้านนอกเฮ็ดแล้วเนาะค่ะ น้ำยำ น้ำมียำปลาร้าเนาะค่ะพี่น้องเนาะ ปลาร้าก็เอาปลาร้าปรุงเฮานี่แหละค่ะ มาปรุงเครื่องเนาะค่ะเนาะ เดี๋ยวแม่ครัวบ้านนอกให้เบิ่งคลิปยำปลาดุกฟูไปก่อนเนาะค่ะพี่น้องเนาะ เพราะว่ามัน ถ้าเอาไปรวมกันมันสิยาวเนาะค่ะพี่น้อง มันสิยาวแบบว่าต้องเฮ็ดทีละอย่างเนาะค่ะพี่น้องเนาะ เฮ็ดปลาดุกฟูก่อน เพิ่นสิกินนี่ค่ะ มันแห้งอะค่ะพี่น้อง อันนี้แกะเอาแต่เนื้อมันจั่งซี้เนาะค่ะพี่น้องเนาะ นี่ค่ะ แกะเอาแต่เนื้อมัน หนังมัน แต่ว่าแม่ครัวบ้านนอกอะชอบกินหนังมัน แม่ครัวบ้านนอกสิเก็บหนังมันเนี่ย เอาไปลาบเนาะค่ะพี่น้อง เอาไปลาบแบบลาบคือ ลาบใส่บักม่วงเนาะค่ะพี่น้องเนาะ ใส่บักม่วงก็สิเอาโตมันป่นนำ เอ้ย เอาเนื้อมันป่นนำจักหน่อยเนาะค่ะพี่น้องเนาะ เนื้อมันป่นนำจักหน่อย กินแซ่บเด้อค่ะพี่น้อง ลาบ เอาไปสับ นี่ค่ะพี่น้อง แค่แนวนี้เนาะค่ะ ย่างแล้วก็เอาไว้ให้มันเย็นเนาะค่ะพี่น้องเนาะ เอาไว้ให้มันเย็นแล้วก็ พอมันเย็นแล้วเราก็มาแกะเอา มาแกะเอาแต่เนื้อมันเนาะค่ะพี่น้องเนาะ นะคะ ถ้าเราไปซื้อ เราซื้อเป็นๆ เราซื้อปลาดุกสดๆ มาจั่งซี้ มันก็สิบ่แพงเนาะค่ะพี่น้องเนาะ แต่ว่าถ้าเราไปซื้อเป็นปลาดุกย่าง โตหนึ่งก็แพงเลยค่ะพี่น้อง โตหนึ่งก็หลายตังค์ แต่ว่าเราซื้อเป็นโตดิบๆ เป็นๆ มันมาเนาะค่ะเนาะ โตเป็นๆ นี่มันก็จะแบบว่าถูกแน่เนาะ ได้หลายพร้อมเด้อค่ะพี่น้อง เนี่ย อันโตใหญ่เนาะ โตส่ำนี่แหละแม่ครัวบ้านนอกซื้อมา โตละ 35 บาทเนาะค่ะพี่น้องเนาะ ปลาดุกย่างเด้อค่ะ แต่ว่าปลาดุกสดก็ซื้อเป็นโลเอาเนาะค่ะเนาะ แต่ว่าบ่แพงส่ำปลาดุกย่างดอกค่ะพี่น้อง เมื่อวานแม่ครัวบ้านนอกบ่ได้ซื้อให้น้องสาวซื้อไว้ให้เนาะ แม่ครัวบ้านนอกไปธุระข้างนอกเมิดมื้อเมื่อวาน ไปกับลูกเจ้านาย ก็เลยให้น้องซื้อไว้ให้ ยังบ่ทันได้ถามเพิ่นว่า ได้มาสี่โตนี่จักบาท จักโล เดี๋ยวสิไปถามเรื่องกับข้าวมาพุ้นแหละ จั่งสิถามเนาะค่ะ แต่ว่าบอกได้เลยว่าบ่แพงส่ำอันปลาดุกย่างดอกค่ะพี่น้อง พี่น้อง เดี๋ยวให้แม่ครัวบ้านนอกแกะซะก่อนเนาะค่ะเนาะ เดี๋ยวมาเบิ่งตอนทอดเนาะค่ะเนาะ ตอนทอด ค่ะพี่น้อง หลังจากแกะเรียบร้อยเนาะค่ะ แม่ครัวบ้านนอกก็สิเอามาฟักเนาะค่ะพี่น้องเนาะ เอามาฟัก เนี่ยค่ะ สี่โตแกะออกมาได้หลายเด้อค่ะพี่น้อง เอามาฟัก เอามาสับแล้วค่ะพี่น้อง สับ สับ สับให้มันละเอียดนะคะพี่น้องเนาะ สับให้ละเอียดเลยค่ะพี่น้อง มันสิฟูเด้อค่ะพี่น้อง เห็นบ่ ยามเฮาสับแล้ว แม่ครัวบ้านนอกสิบ่ตำเด้อค่ะ ถ้าตำมันสิแน่นเนาะค่ะเนาะ ถ้าสับมันบ่แน่น ถ้าเฮาไปตำคล้ายๆ ว่าเนื้อมันสิแน่นเนาะค่ะเนาะ เวลาเฮาเอาไปทอดมันสิแบบ มันสิเป็นก้อนเนาะค่ะ แต่ว่าถ้าเฮาสับเอาเนี่ยมันจะดีกว่าเนาะค่ะเนาะ เนาะ สิดีกว่า พอแล้วค่ะพี่น้อง ส่ำนี้แหละเนาะ ครัวบ้านนอกสิตั้งกระทะเลยเนาะค่ะพี่น้องเนาะ ค่ะพี่น้อง น้ำมันฮ้อนๆ เลยค่ะ ต้องน้ำมันฮ้อนๆ เนาะค่ะพี่น้องเนาะ น้ำมันฮ้อนๆ เฮาก็จะใส่ ก็จะหยิบปลาดุกฟู เฮาก็จะหยิบปลาดุกใส่ไปเลยนะคะพี่น้องเนาะ พี่น้องต้องมีตะแกรง ตะแกรงสิรองไว้ถ้ารองเนาะค่ะ ตะแกรง แล้วก็พอรองเสร็จ เฮาก็เอามาใส่จานที่เฮาใส่กระดาษฮองไว้เนาะค่ะเนาะ ใส่กระดาษ ออกมาเนี่ยนะคะพี่น้อง เนี่ยค่ะ หม้อฮ้อนแล้วเนาะค่ะ กระทะฮ้อน น้ำมันฮ้อนแล้ว เฮาก็กำจั่งซี้นะคะพี่น้อง กำใส่เลยนะคะ แล้วมันก็สิกระจายออกค่ะพี่น้อง เห็นบ่ มันก็จะกระจายออกเนาะค่ะเนาะ บ่ มันก็จะกระจายออก แล้วก็ต้องให้กระทะร้อนๆ เนาะค่ะพี่น้องเนาะ เฮาอย่ากำใส่แบบหนาเกินไปเนี่ยค่ะ เอาพอเหมาะเนาะค่ะเนาะ เฮาก็ค่อยๆ ให้มันฟูได้ แล้วมันก็สิ เห็นบ่ค่ะพี่น้อง มันก็สิเคลียร์ๆ จักหน่อยเนาะค่ะเนาะ เคลียร์ให้มันมาติดกันเนาะค่ะเนาะ เคลียร์ให้มันมาติดกัน นี่บ่ได้ผสมหยังเลยเด้อค่ะพี่น้อง ปลาดุกล้วนๆ เลยค่ะ ปลาดุกล้วนๆ เลย บ่มีการผสมเลย เฮาเฮ็ดกินเอง เฮาบ่ต้องไปผสมนะคะ กลับค่ะพี่น้อง เห็นบ่ กลับ มันสิบ่ขาดออกจากกันนะคะ เฮากลับมันเนาะ เฮาก็ถ่าให้มันเหลืองจักหน่อยนะคะ เนาะค่ะ นี่ค่ะ ถ้าเฮาคิดว่ามันบ่ทันเหลือง เฮาก็กลับอีกก็ได้ค่ะพี่น้อง กลับอีกด้านหนึ่งเนาะ กลับมันให้มันกรอบนะคะ เห็นบ่พี่น้อง ค่ะ ได้เลยค่ะ แล้วก็ตัก เอาอันนี้แหละค่ะพี่น้อง ตักขึ้นเลยเนาะ นี่ ตักขึ้นเลย เห็นบ่ค่ะพี่น้อง เห็นบ่ งามบ่ค่ะพี่น้อง เนาะ นี่ค่ะ เฮาก็เอามาใส่ตะแกรงเลยเนาะค่ะพี่น้องเนาะ โอ้ย แม่ครัวบ้านนอกเฮ็ดผู้เดียว เฮ็ดผู้เดียวเนาะค่ะ เห็นบ่ค่ะ ตะแกรงพี่น้อง ไปทางพุ้นเนาะค่ะ นะ แม่ครัวบ้านนอกใส่ตะแกรงเนาะค่ะเนาะ ใส่ตะแกรงไว้ พอมันสะเด็ดน้ำมันแล้ว แม่ครัวบ้านนอกก็สิเอามาตัก เอามาใส่จาน เป็นอันไปเลยเด้อค่ะ เพราะว่าอย่าเอาไปซ้อนกันเด้อค่ะพี่น้อง เดี๋ยวน้ำมันมันสิ อันนี้เนาะค่ะเนาะ น้ำมันมันสิไปกอดกันเนาะ มันสิหยดไปใส่กันเนาะค่ะ มันสิอมน้ำมันเนาะค่ะพี่น้องเนาะ อ่ะ เดี๋ยวแม่ครัวบ้านนอกสิเอาใส่อีกเนาะค่ะ มันฮ้อนแล้วเนาะค่ะ แล้วมันก็สิชาเลยล่ะค่ะพี่น้อง นี่ค่ะ นี่ค่ะ มันสิแตกกระจายของมันเองเนาะค่ะพี่น้องเนาะ มันสิแตกกระจายของมันเอง แล้วพวกมันออกสิออกจากตะแกรงมา พากเอาเนาะค่ะพี่น้อง เอามาวางไว้บนอันกระดาษที่แม่ครัวบ้านนอกเฮ็ดนะคะ เนี่ยค่ะ เอามาวางใส่กระดาษนะคะพี่น้อง วางใส่กระดาษแนวนี้เนาะ เคลียร์ๆ จักหน่อยเนาะค่ะพี่น้อง เคลียร์จักหน่อย ถ้าพี่น้องคิดว่าเฮาต้ม เอ้ย เฮาเอากระทะใส่ เอาปลาใส่แล้วมันแห้งเกินไป เฮาก็มีสิทธิ์สิหรี่ไฟได้เนาะค่ะ เอาตามความเหมาะสมเนาะค่ะพี่น้องเนาะ น้ำมันเฮาเนาะ เอาแบบว่าเฮาก็อยากให้มันเหลือง เฮาก็เอา บ่ต้องให้มันฮ้อน เพราะว่ามันฮ้อนอยู่แล้ว เฮาก็หรี่มันได้เนาะค่ะ แตกอีกสักหน่อย พี่มีน้ำค่ะ เนี่ยค่ะ เหลืองเลยเด้อค่ะพี่น้อง อันนี้น้ำมันฮ้อนเกินไปเนาะค่ะ เนี่ยค่ะ เหลือง แม่ครัวบ้านนอกหรี่แล้วเนาะค่ะ เนี่ยค่ะ ก็สิเอาใส่อีกนะคะพี่น้องเนาะ ใส่ชุบไปอีก คือจะไม่เก็บค่ะพี่น้อง เนื้องามค่ะพี่น้องนะ ถ้าว่าน้ำมันฮ้อนเกินไป เฮาก็หรี่ได้เนาะค่ะพี่น้องเนาะ หรี่เตาได้ ขนาดแม่ครัวบ้านนอกเอาอิหยังเกาะ หนังมันออก ก็ว่าออกเบิดแล้วมันก็ยังบ่เบิดเด้อค่ะ อันที่มันกระปึกๆ มาเนี่ย หนังนี่ หนังดำๆ ยังเหลือ ยังติดค้างอยู่ค่ะพี่น้อง เห็นบ่ มันก็เลยเฮ็ดให้แบบแตกอะนะ แตกกระเด็นแหละ หนังมันสิชอบกระเด็นเนาะค่ะพี่น้อง จับ ครับนะคะพี่น้อง เฮ็ดบ่ยากหรอกค่ะพี่น้อง เฮาแบบว่าเฮาเฮ็ดอันนี้ เฮ็ดฮู้ขั้นตอนของการเฮ็ดแล้วก็เฮ็ดง่ายค่ะพี่น้อง บ่ยากเลยเนาะ นะ มันเหลือง มันสิกรอบอยู่ซั่นล่ะค่ะพี่น้อง กะมันเย็นแล้วเฮาก็หากล่องใส่เนาะค่ะ หากล่องใส่ ตอนพี่น้องเอากล่องใส่ก็อย่าลืมเอากระดาษรองนำเด้อค่ะเด้อ เอากระดาษรองนำ มันมาสะเด็ดน้ำมันอยู่ตะแกรงเนาะค่ะพี่น้อง เอาอีกค่ะ หอมเลยค่ะพี่น้อง หอม หอม หอมอีหลี ครับ ง่ายๆ ค่ะพี่น้อง บ่ยาก ปลาดุกฟู แต่ว่าอันที่เขาไปซื้อเขาขายนั่น เขาผสมค่ะ โอ้ย ถ้าเขาบ่ผสมเนาะค่ะพี่น้อง เขาขายบ่ได้ดอก ชุดละ 40 50 ชุดละ 70 จังซี้ก็มีเนาะค่ะ เขาต้องผสม ผสมไข่ ผสมแป้งเนาะ ผสมไข่ ผสมแป้ง พวกมันนอกให้เบิ่งยาวๆ ไปเลยนะคะพี่น้อง กรอบไปเลยค่ะคุณนะ เป็นแผ่นงามนะคะพี่น้องเนาะ เอาอีก สิได้อีกจักสองเทื่อแล้วค่ะ ชึบ นะ ได้พี่น้อง ถ้าไฟบ่แฮงมันสิบ่ฟูเนาะค่ะพี่น้อง เห็นบ่ เนี่ย พวกบ้านนอกเพิ่นเปิดไฟแฮงๆ ถ้าไฟบ่แฮงมันสิบ่กระจาย เห็นบ่ค่ะ น้ำมันมันอ่อนเนาะค่ะ เนี่ย แบบเนี้ย คือน้ำมัน คือไฟบ่แฮงเนาะค่ะพี่น้องเนาะ น้ำมันบ่ฮ้อน น้ำมันบ่ฮ้อน มันสิบ่ฟูเนาะค่ะ สิบ่ฟู มันแตกอยู่ มันก็สิแตกบ่กระจายเนาะค่ะพี่น้องเนาะ มันสิเป็นก้อนเนาะค่ะเนาะ ถ้าเฮาอย่าเผลอกับไฟเนาะค่ะเนาะ นี่คือน้ำมันบ่ฮ้อนพอเนาะ เพราะแม่ครัวบ้านนอกไปหรี่แล้วว่างหั้นเนาะค่ะ มันก็เลยกลายเป็นว่า เฮ็ดให้ปลาดุกเป็นก้อนนะคะ ไฟบ่แฮง มันสิบ่ฟูขึ้นเนาะค่ะพี่น้องเนาะ เฮาหรี่เฮาก็ต้องแบบค่อยสังเกตเอาเนาะค่ะ เมื่อกี้แม่ครัวบ้านนอกลืม เห็นบ่ มันก็สิบ่ค่อยงามเนาะค่ะ มันสิบ่ค่อยงามเนาะค่ะพี่น้อง แล้วมันก็สิเผลอๆ มันก็สิเอาไปตั้งไว้ มันก็สิบ่กรอบอีกต่างหากเนาะค่ะเนาะ เนี่ย มันเป็นก้อน เห็นบ่ค่ะพี่น้อง ของแม่ครัวบ้านนอกเฮ็ดมันอยู่นี่ ก็เบิ่งอันต่อไปเด้อค่ะพี่น้อง ก็สวยอยู่ค่ะ แต่ว่าก็ทำบ่ซ้ำอันที่เฮ็ดไปแล้วเนาะค่ะพี่น้อง งามอยู่ นี่ อันนี้ถ้าเบิ่งเด้อค่ะ อันสุดท้ายเลยเด้อ อันนี้ มันสิฟูขึ้น เห็นบ่คะ เนี่ย คือน้ำมันฮ้อนเนาะค่ะพี่น้อง น้ำมันฮ้อน มันสิแตกกระจายของมันเองเลยเนาะค่ะพี่น้อง ปิดเลยค่ะพี่น้องค่ะ สุดท้ายนะคะพี่น้อง ก็งามอยู่ค่ะพี่น้อง แต่ว่าสู้อันนี้บ่ได้ อันที่เดี๋ยวแม่ครัวบ้านนอกจะให้เบิ่งว่า ปิดแก๊สอันนะคะพี่น้องเนาะ แม่ครัวบ้านนอกให้เบิ่งตอนเฮ็ดแล้วนะคะ บอกค่ะพี่น้อง งามเลยค่ะพุ้นน่ะ เนี่ยค่ะ ทอดแล้วเด้อค่ะพี่น้อง เรียบร้อยเนาะค่ะพี่น้อง อันสุดท้าย เนี่ย แผ่นนี้งาม เห็นบ่ กรอบคักค่ะพี่น้อง เนี่ย กรอบคักอีหลี ครัวบ้านนอกยำให้เบิ่งเนาะค่ะ กรอบค่ะพี่น้อง เหลืองค่ะ พอมันเย็น เฮาก็เอาไปใส่กล่องเนาะค่ะพี่น้องเนาะ เอาไปใส่กล่องไว้ให้มันเย็นก่อนค่ะ มันสิแบบกรอบตลอดไปเลยค่ะพี่น้อง มันสิบ่ว่ามีการว่าเซากรอบเนาะค่ะเนาะ ค่ะ พี่น้องขอบคุณหลายๆ เนาะค่ะ เฮ็ดปลาดุกฟูเรียบร้อยแล้วเนาะค่ะเนาะ ขอขอบคุณหลายๆ เด้อค่ะพี่น้องที่ติดตามให้กำลังใจแม่ครัวบ้านนอกมาตลอดเนาะค่ะเนาะ อย่าลืมกดไลค์กดแชร์ให้แม่ครัวบ้านนอกนำเด้อค่ะ ไปละค่ะ สวัสดีค่ะ คลิปหน้าพ้อกันใหม่เนาะค่ะเนาะ